Hello guys, welcome back to my new YouTube channel, new video, new vlogs. Aku tuh mau video di silu. Itu dia, bukan din dia naik. Nonton mana video dia naik. Aku hingga puri orang kill video. Nada tuh. Channel tuh minus tuh lagi isi. Mana guess tuh ki? Aji mau tay, jatra kori mata. Jatra tuh video mau absu ki. Nonton jatra untuk korim. Jatra pernah akal lagi YouTuber jatra akal lagi suruh kori tim beli absu itu guys. Mau aji ta আপোনালোকক মই ধুনিয়াকে দেখাই লৈ যাম মই ধুনিয়া যাত্ৰা এটা কৰিম আৰু আপোনালোকে ভিডিওটো পুৰা ধুনিয়াকে একদম কতে এখিনি স্ক্ৰিপ্ট নকৰা বস্তু মন লগত যাব গাইজ কি ইনছে লাগছ বৰিছে না আচ্ছা কি ইনছে পেন সলা সেনে মিন্দি দাম ৰ আৰু কি ইনছে জেকাৰ ইনছে না নাই মই জেকাৰ নাপাতে কিন্তু ডাইৰেক্ট কথা মই জেকাৰ নাপাও মাই Ikin tu monster kan napoi deh. Ini zila jeker anak naik. Murat aja jeker. Ikin tu napoi. Yo kau minat tuh? Satra? Kak lagi. Boga. Jeker mutu naik sih tu jeker. Aku dorkan ini. Murat aja etai jeker itu. Kalau aku nggak naik. Dorkan naik. Murat naik handa tuh bisa. Tuh sama. Tapi aku minat. Oh. Kikong. Nebi. Kya nanda dua kali ke sapi? Dek sek ready pura. Abek loy. Aku boya bostu tu nak pi. Apa dia bukti? Nizar han mandu dek pi. Eh, dek lo. Napa? Dek lo. Eh, tu. Orang tua ini gini dulu. Ini gini dulu tuh roh. Guys, pas aja sih. Marah, tapi lu ya. Kalau falke sih itu agak bisa lah. Armu jalan itu aja. Jalan itu. Bisa lah. Paskara isu bu guys. Kamu nih airport aja rumnya lagi pas jam. Rumnya airport train sih. Oh tapi ya, aneh ya bat. Namra tapi ya, aneh ya. Guys, iyo sih. Eh? Tidak boleh. Ada yang dekhi kan aja. Tuh tadi? Tidak. Eh? Jota atau mari sih guys. Jota atau mari sih pura. Dik sini. Anai. Woi woi. Ezan udah bisa lho. Amin azab ezan. Ispa. Dik sini hidro. Sosma mari pura ekdom. Mane. Disar pani botol hatot lho. Eh? Rasun tuli kati ke suar break on dan trekking ya kurba sama kobat. Zi burun debo ta edi si. Pi debo berpi etena berasa taka on. Wah, pi trebo aya. Lisa bi ya. Pasai bener guys.
এখনে বাস আইতো না আগা খুশিয়ে জগন্নাথ মন্দিরক লাগি ইয়ার পরা বেশি দূর নয় তার এক সিনা ইনকে মানুষগুলা ঘুমিয়েছে মানে রাতে তো আপনার ঘুমই নাই
স্টেশন তো আকো হালকা আপনাক দেখা দরব পাঁচটা বিয়াল্লিশ জন স্টেশন মেন টেম্পু আছে গাইস দিস ইজ লাক্সারি রুম রুমটো চাই লওঁ এইটো এয়াৰ কণ্ডিশ্যন এয়াৰ কণ্ডিশ্যনৰ দোকান ঢাকন আছে দেখিছি না দেখিছি না আৰু তলৰ এখন ঢাকন এই ঢাকন চেকছি ইয়াতে এয়াৰ কণ্ডিশ্যন খুলি দিম এতিয়া এয়াৰ কণ্ডিশ্যন ডাইৰেক্ট ধুনীয়া নেচাৰ নেচাৰ হাৱা ইয়া আৰু ইয়াতে গাড়ী আছে এইটো চাৱাৰ মজা চাৱাৰ দেখিছি না কি চাৱাৰ মানে কৰিছে সবে গা চা ধুয়েছে গোটেইবিলাকে মন্দির দর্শন করব ধুনিয়াকে গা চা ধুয়েছে ঠান্ডাই লাগছে রব ঠান্ডা লাগছে মানে ঠান্ডা আছে আর ঢৌর কারণ বতাহটো আহে না ঠান্ডা বহুত আপনার গাছা দুই গোটেইবিলাক ভক্তগণ গাইছে আপনার মন্দিরত দর্শন কারণে যাব গাছা দুই আর সব একবার ঢৌবিলাকর শব্দ মৌর শব্দ কেন আন আপনার মানুষবিলাক কেনকে কেনকে গা ধুয়েছে চাই চাও আৰু এৰে বস্তুবিলাক চাওঁ আৰু এটা ধুনীয়া মূৰ্তি এটাও বনাইছে সেইটো আপোনালোকক মই দেখাই আছোঁ অঁ ঠিক আছে কি ধুনীয়া বনাইছে কোন বনায় আপ বনায় এতিয়া এইটোৱে হৈছে উৰিষ্যাৰ জগন্নাথ মন্দিৰ জয় জগন্নাথ এইটো আপোনাৰ এখন দুৱাৰ সিংহ দুৱাৰ বুলি কয় আৰু আমি আপোনাৰ পশ্চিম দুৱাৰক লৈকে যাম এতিয়া পশ্চিম দুৱাৰেদি সোমাম বতাহ একবাৰ ৰাউণ্ডটো আপোনাক ঘূৰাই দিবলৈ দেখাই দিছোঁ দক্ষিণ গেট এইটো মই আমি এটা অসুবিধা হৈছে গাইজ ভিতৰত মন মোবাইল নিব নিদিয়ে এইটো আচৰিত ঘটনা এই যে আপোনাৰ মন্দিৰটোৰ ছাঁ নপৰে আৰু এই মেইন মন্দিৰটো 214 ফুট ওখ
আৰু আপোনাৰ এই যে ওপৰৰ পতাকাখন দেখি দেখি আছে যে এই পতাকাখন বতাহৰ বিপৰীত দিশে উৰে আপুনি ভাবক আৰু এই মই জুম কৰি আপোনালোক দেখাইছোঁ এই উহুদৰখন চক্ৰটো দেখিছে আপুনি যোনফালে থিয় হৈ থাকে আপোনাৰ মই মানে হৈ থাকিব মানে এইটো আচৰিত ঘটনা আৰু ইয়াৰ ওপৰ দি চৰাই চিৰিকটি একো নাযায় আৰু আপোনাৰ এই পতাকাখন যদি একদিনৰ কাৰণে যদি চেঞ্জ নকৰে তেতিয়াহ'লে এই মন্দিৰটো 18 বছৰ বন্ধ হৈ থাকিব এইটোৱেই হৈছে জয় জগন্নাথ উৰিষ্যাৰ পুৰীৰ মন্দিৰ।